Aduh，對對，呀，吊台會使呢。係無？𠊎同你講，你食飯都別食恁多个啊，𠊎食飯別恁多，還係講毋會恁多个。𠊎當時會食飯食恁多分，也毋會錯个，會自家會做，會用力啊呀。𠊎都無啵菸，𠊎就無食酒，𠊎就無食咖啡，𠊎當食飯去啊。啊，𠊎所費還算毋會大哦，當食飯去，係啵菸樣過大个呀。呀，買隻terong，哈，terong。Ini terong。看下terong啊。係這个長時間，真正會真死。哎喲。你看，哎喲。你這細螺呀，你給它割落。細細條像這，細細條。啊，又有螺頭恁樣啊。哎呀。Terong，terong隻吊菜。像這無打藥水，完全無打藥水，敢走鬼。生啊，又頂吊不衝不衝呀，又啊，細料啊，無打藥水，樣毋會食壞人，也毋會食死人，係你肚飽啊，我講。啊，來來來來來來來，螺頭咧，來螺頭。你接用一下先啊。這螺頭佢乜打煙腸啊，煙腸啊。啊，像這，這係毋會有蟲啊？毋會啊。Terong乜細樣，啊，這樹仔，樹仔，啊，樹仔還有啊，無會講。這个，啊，螺頭佢食大肉大條，毋使恁講。螺頭了，呀，翻中國个就有啊，呀。你食吊菜啊，袂難啊，你很少你愛想食種个呀，沒有啊，多難个東西。你只有吊菜貴呢，種个，好嘛啦？你食terong了。欸，毋好看到佢樣形東西，毋好想別樣生細哦，那，我是說。我是學上好个啊，那，你食食東西，食咩搞東西，記得記得哦。欸，嘛，該有个種个，很神奇，毋係terong，毋係吊柑，毋係種蕉了，這三樣个啊，最最最最最早衰个地方啊，呀，燒出來，對吧？你看，食飯恁多樣。𠊎食个，真正食个，你看到無便宜。啊，還有秋生啊，食真正無買恁，無買，無買想愛食飯啊。啊，叫會叫死啊！叫買後面，毋係講个樣啦，單查啲樣。啊，哦，欸，你真正食飯無便宜，恁樣，恁樣，𠊎逐个日，𠊎秋生个日飯，還細細樣。別儕人講啊，本身毋知多少人啊，食了，哼。啊，無笑會大盤啊，樣飯，係吧？這個日，我用食飯咯，猛猛食飯，也有講。啊，該慢食飯又講，還不按先知个komentar。來自人呢，先先猛啊，食飯啊，先猛啊，啊，我妹自人食飯樣慢，著無啊？自家來自人食飯係著猛啊。啊，係猛个會係簡單啊，啊，來自人个妹自人啊，會係有一樣个，著無啊？啊，毋係哦，𠊎這雖然來當食飯啊，𠊎無啵菸，𠊎也無食酒，𠊎也無食咖啡啊，啊，著無啊？𠊎無食咖啡啊。𠊎真正講落啦，所費啦，真正毋會太，真正細細啊，係講你兜啵菸係，比食飯个儕過貴。當然啵菸啊，又啵菸啊，又食咖啡啊，又食酒啊，你還有無啊？暗頭還有食个飯飯會食奶奶个。啊，你兜所費過大，你當食飯啊，會會到大所費，細細所費啊，著無啊？啊，這樣講啦。無記得啊。這，像無樣般講啊，komentar啊。Esa, masak, masak ini. Gimana masak supaya enak樣啊？你想炒肉麼个樣巧？得人味啊。